Lai thangnai cha salni phungo Koilashahar thanani bising khopjaknai Jagannathpur cha bagan amchaio juda juda kainwi thaiono lahar kasui khadoma phunuklaikha bagano samung tangnairok. Baganni samung tangnairok kok silchakha, thangnai pha salni hor kwthugo Jagannathpur cha bagan amchaio 1 nong section, 6 nong section, 12, 13 o section o, charta section o cha buphangno tanwi khibaikha samung sitra tangnairok, tai hakor kotor khe khurui section kaibrwini lamano muthubwi rwbaikha. Abo bai baksano 12 nong section o hapnani dogao bo haino dogano JCB bai swbai khe hinwi o samung sitra tangnairokni mungwi kok silchakha samung tangnairok. O patimungni koktwma manwi tini cha bagni amchaio cherwi nainani bagwi thangkha Koilasaharni MLA eba Tripura Pradesh Congress ni kwcham kasku Birojit Sinha. Logio tongkha Photikrai Bidhan Sabha Kendroni CPM ni twiphang Subroto Das tei juda juda adongrok. Borok thangwi o cha bag dera rwmani bai borokni samung tangnairokni bohogono lathi rwmani kwlaikha, abagwi lukurokno o samung tangnairokni logio tongnani bagwi kobokha, je borok o samung sitra tangkha borokni kwrak majra sankha tei sejakha. Samung tangnairokni logio tongwi borokno dera chuba manwi rwnani bagwi borok tabuk bwskango choba khlainai tei borokni sanmungno riyasak jora twi, chayarokno majra riyasak jora twi borokni dabi tongnai tei mukhyamantri bai bo kok sanai hinwi sai khnarkha Birojit Sinha. নমস্কার আপনাকে। আপনি এই ত্রিপুরা রাজ্যের চা শ্রমিক ইউনিয়নের প্রেসিডেন্ট। তো গতকালকে দেখা গেল এখানে বিশাল অংশের মানুষ ধর্নায় বসছে, এখানে ক্ষতিগ্রস্ত হয়েছে এই শাসক দলরা, সেই বিষয় নিয়ে আপনি কি প্রতিক্রিয়া রাখবেন? প্রথমে আমি সংশোধন করে নেই, আমি চা মজদুর ইউনিয়নের প্রেসিডেন্ট ত্রিপুরা। এবং খবর পেলাম, সুব্রত বাবুও ফোন করছেন, অন্যরাও ফোন করছে যে এখানে রাতের অন্ধকারে এখানে চা গাছটা উপড়ে ফেলাইছে এবং ড্রেনও করছে, আরও আরেকটা জায়গাতে জবরদস্তি, চারটা জায়গাতে অন্যায়ভাবে। এটা হলো আমাদের শ্রমিকের পেটে লাথি মারার সমান, কারণ চার সঙ্গে আমাদের শ্রমিকরা যুক্ত রয়েছে। এবং বলতে দ্বিধা নেই, লক্ষ্মী কোম্পানি এই চা বাগানটা গ্রহণ করার পর থেকে এখানে রেগুলারই পেমেন্ট টেমেন্ট হচ্ছে, কাজ চলছে। তো এখন এখানে জোর জবরদস্তি করে এটা বেআইনি করা যায় না, সে মন্ত্রী হোক আর মুখ্যমন্ত্রী হোক, প্রধানমন্ত্রী হোক, এমএলএ হোক, জোর করে করা যায় না। এটা আমাদের এখানে শ্রমিকরা সচেতন আছে, তারা বাধা দিছে এবং তাদের পাশে আমরা থাকবো। সেই বিষয়ে তাদের পাশে আমরা থাকবো। এবং কালকেও আমি ওইখানে তাদের জেনারেল ম্যানেজারের সঙ্গে কথা বলেছি, তারা বলছে ডিএমকে লিখেছি, এসডিএমকে লিখেছি, এই সে বলছে, এবং এই ক্ষতিপূরণ দিতে হবে এবং চা গাছ বাগান বন্ধ আছে, কাটতে দেওয়া হবে না। শ্রমিকরা খাইব কিতা? বাগান বন্ধ। বাগান বন্ধ নি এখন? করে দিচ্ছে। এই সিজনে বন্ধ হলে তো ক্ষতি হবে। নগদাও বন্ধ আছে। হ্যাঁ? পেমেন্টও বন্ধ। এবং একটা বিষয় হলো, ত্রিপুরার চা বাগানের শ্রমিক হলো 25,000। আমি হাইকোর্টে রিট পিটিশন করে সব তথ্য আমি নিচ্ছি। ত্রিপুরার চা বাগানের শ্রমিকের সংখ্যা হলো 25,000। এর সঙ্গে অফিস স্টাফ আছে, ফিল্ড স্টাফ আছে এবং তাদের পরিবার আছে। প্রায় লক্ষখানেক মানুষ এই চার সঙ্গে যুক্ত আছে। ত্রিপুরার বেশিরভাগ চা বাগান নষ্টর পথে। বিধানসভাতেও তুলেছি আমি, সরকারকেও সাহায্য করা দরকার, কারণ এটার লগে হাজার হাজার মানুষ যুক্ত রয়েছে। এবং এটা আমরা জোরালোভাবে আবারও বিধানসভায় তুলব। এবং এখানে যে অন্যায় কাজ করছে, এটা তীব্র নিন্দা জানাই। আমিও লিখিতভাবে মুখ্যমন্ত্রীর নজরে আমি নেব। তো পাশাপাশি দেখা যাচ্ছে তাদের পেমেন্ট আটকে দিয়েছে, সেই বিষয়ে আজকে কথা বলবো তাদের ম্যানেজার সঙ্গে, এখনই কথা বলবো।